안녕하세요 여러분. 계정 옮기고 새롭게 시작하는 신입 유튜버 SR 슈분입니다. 이번 첫 영상을 올린 목적은 솔직히 많이 고민했어요. 일단 첫 번째, 공지 영상. 공지로 통해서 언제 방송을 하고 영상을 올리는지에 대한 공지 영상과 두 번째, 그냥 첫 영상부터 컨텐츠 게임 같은 영상을 올릴까 생각했습니다. 그래도 계정 옮기고 첫 영상인 만큼 제 새로운 모습 소개와 채널 소개하는 것, 아까 말한 일정 또한 말하는 게 좋을 것 같아 찍게 됐습니다. 일단 먼저 제 닉네임이 SR 슈분인 이유는요, 제 롤 닉네임이 한창 립을 쓰는 유저라서 슈퍼 립을 본다 슈분입니다. 그래서 지금 새로운 닉에다 SR 슈분이라는 닉으로 다시 시작하고 있습니다. 그리고 방송의 일정은 수요일 6시 방송, 늦으면 7시 정도에 방송할 거고요. 주말에는 아침 9시와 저녁 9시에 방송합니다. 전 계정 같은 경우는 컨텐츠를 좀 두 가지 정도로 했어요. 예를 들어 그냥 게임 영상 올리는 것과 이벤트, 가끔 문상 이벤트를 했었는데 대충 제가 기억하는 영상으로는 딱 두 가지 정도밖에 없어가지고 이번에는 좀 폭을 넓혀서 더빙과 상황극 그리고 커버송, 똑같이 전 계정과 베이스를 깐 이벤트랑 게임 영상 등, 그리고 또한 강좌 영상 등등 많이 컨텐츠를 폭을 넓히고 갈 겁니다. 아직은 시청자 수가 별로 없지만 시청자 수나 구독자 수가 많이 늘면 용기를 내어 제 얼굴 공개도 할 계획이 있으니 많이 보러 와주세요. 마참, 그리고 깜빡하고 저의 채널 소개를 안 했는데, 저의 채널은 친목, 가족, 친구 같은 채널입니다. 왜냐하면 저는 사람들과의 친화력도 좋고 또한 화를 내고 욕도 가끔 하지만 먼저 사과하고 사람으로서 시청자, 우리 게스트, 그리고 같이 개인 방송 찍는 사람들까지 서로 의사소통하고 재밌고 즐거운 방송, 가끔 일정 생방송 때 시청자하고 같이 노는, 그리고 즐겁게 즐기는 그런 채널이니 않을 수가 없겠죠? 지금까지 저의 소개와 채널 소개 또 일정에 대해 알려드렸습니다. 맞다! 그리고 또 유튜브 영상 올라갈 때는 생방송이랑 별도로 토요일을 제외한 매일 오후 8시, 토요일을 제외한 매일 오후 8시에 영상 업로드 되니 꼭꼭 확인해주세요. 일단은 아직 신입이지만 신입인 만큼 저는 더욱 열심히 하고 재미있는 영상 올려드릴 테니 시청자분들과 구독자 여러분들은 구독과 좋아요 한 번씩만 눌러주세요. 가끔 생방할 때 놀러와 주세요. 그리고 제가 대화 많이 해드릴게요. 채팅 많이 보면서. 그러면 제 첫 영상 공지는 여기까지고요. 다음 영상 때 봐요. 그럼 이만 빠이. 이렇게 더듬지?